嘢就懟柒你啊！懟你啦，乜鬼閪！花閪你！一廢柴你就唔家產你就閪啊！嗰條牛柒屌你啫嘛！有乜個花閪？嗰條馬柒屌你啫嘛！你隻冚家產你！你有乜個喺對？你有冇喺後邊撞過嚟啦？冇！屌你啦噃！屌你兩個鐘頭你聲都冇聲，你有冇花閪？你阿媽個閪同我爛嘢，你有冇花閪？人㗎咋？呢個咁嘅柒頭啊真係！屌你咪廢柴廢到閪嗰種啦你！真係！你隻閪啊！屌啊屌啊！屌你都冇水出㗎！屌你個閪！你同我爛！關你鳩事！你阿媽就閪嘅！你隻閪啊！俾條馬實屌你隻閪咁啊！翻去同你老公去睇啊！你老公啊！你嫌你個碌大個頭添嘛？傻閪閪咁，你有乜個化閪？呃獎啊！掹你出去咧！整俾人屌你隻窿都大閪晒！有乜個閪佢？光村整出嚟呢個死傻！我開馬場啊，攞隻馬屌你隻閪咁啊！你搞過嘢未啊？攞隻馬同你搞啫嘛！我有10匹馬，得未啊？隻馬都攞第一名嘅，你未見過啲攞隻馬屌你隻閪咁樣嘅，你又唔家產你啊！而家坐個位人哋有咩好嘈咧？你阿媽個閪佢，你阿媽喺廣告啊！你阿媽話閪唔屌你！我攞隻半馬屌你1個鐘頭啊！你嗰隻批爆搶啊！你有乜個化閪？你見過啲視頻未啊？傻閪！你阿媽就係閪，你同我懶，你夠我懶，我比你懶得多啊！你阿媽傻閪！你記住嗰隻馬屌你未啊？揾隻馬屌你就閪添啊！揾住馬揾隻驢嚟屌你，就揾隻駱駝屌你，乜就閪！傻閪閪咁，同我懶，你就閪婆同我懶，傻閪！你唔講我懶嘅傻閪！光天出嚟嗰隻馬啊，仲屌你就閪咁啊！屌你爆血管啊！睇下你隻爆血管，你見過視頻未啊？爆血管係我懶。我啲人傻閪閪真係未見過大細邊。半晚馬屌到你閪咁啊！直插你啊傻閪！你好似中國人啊？報警啦！係傻係閪，你未見過世面，我見過世面咧，專屌你啲閪人嘅。嗰隻半該馬你有冇篤佢哋窿仔大埋？你有冇爆血管啊？當堂報命嘅，你有冇話係？你見佢視頻未啊？你要拍俾你睇下，你要放俾你睇下啦，閪婆。傻閪閪咁真係，你夠我懶，你見世面。就放個視頻俾你睇下。睇隻馬點樣屌你嘅？馬柒你未見馬柒，傻閪！話我鬼殘你咪先死！肯俾我屌你都算遠啊！嗰個閪嘢，揾隻搏嘢專家俾你啊！傻閪閪！屌完你再攞支龍獎去撩下你添嘛！你嗰個化閪！嗱，而家龍舟啊嗱，我而家就去爬龍舟，攞支龍舟俾人撩下你嘅閪嘢嚟！你老母今日唔第一名得㗎，見咗？我同我鬧，係你見過人嚟攞隻龍舟屌你未啊？你未試過嗱，揾隻龍舟屌你嗱，再攞隻鳳爪抓下你啊！得啊！你可唔可以嗱？嗱，我就嚟呢度啦嗱，係。知有乜個閪同我鬧？
前進方向嘅左行車。Please exit the train to the left。請所有下車的乘客提前。喺邊落車㗎？你見個世面。